라스페테 마야 말리트바 츠베즈다는 L형 여성명사다. 젠스케 아슬라바 이에 오오이에 이 그다음에 이가 없어지고 암이 아흐 찌베지다가 여성명사니까 형용사 T형 카토리 카토라야 카토로야 카토리에서 이민이 찔이니까 카토라야 뜨리라자 벌시의 쏜자는 형용사 벌시가 디니칠로 가죠. 뜨리 2부터 4까지가 단수라 했으니까 라스가 라자로 됐고 벌시의 쏜자에 비교급이 있으니까 손째가 그 손째 셀자에서 라이즐리 손자로 됐다. 손째는 GHI 아가 된다. I형이다. 찌베지다가 를 수식하는 것으로서 또 명사가 꼰레츠 D형이 수식할 수가 있다. 꼰레츠 이오 에발로찌는 꼰레츠를 수식하는 것으로서 또 라이즐리 이오 이발로찌아의 그 Q형의 라이즐리가 된다. 이렇게 찌베지다가 그 꼰레츠 이오 이발로찌를 갖다가 콜랩스라고 하는데 это 콜랩스 실로이치가 찌니야 세이메시 베시아쇼시에서 여성명사인 쉐이마사의 라이즐리 모든 마샤의 찌가찌니아가 있는데 그것의 라이즐리 찌가찌니아가 무엇을 수식하냐면 실라라고 하는 여성명사를 수식한다. 실로이 힘으로 인해서 어떤 실로이라고 하는 그 드바레찌를 수식하는 것이 혹은 프리버스 하짓 그 콜랩스가 프리버스 하짓 그 우세하다. 무엇보다 우세하면 일렉트로마그네틱 실로 아토모 바젤라스티 프리버스 하짓의 피니칠리가 실로가 되고 이것에 수식하는 것이 아토모보고 바젤라스티 다질리 아젤라스티가 그 R형이니까 이 주유이가 되는가 일렉트로마그네틱의 실루를 갖다가 프리버스 하짓 그 우세한 일렉트로마그네트 나야 실라는 그 찌베지다를 그 움직이는 실라다. 콜랩스가 이 비즈바이트는 그 불러일으키다. 사치 분어뜨리는 그 콜랩스, 비즈바이트, 사치, 분어뜨리가 사치를 수식하고 있다. 예술이 찌베지다 오친마 씹어나야 만일 찌베지다가 오친마 씹어나야 한다면은 찌베지다가 여성이니까 마시브니의 T형의 아야를 썼고 콜랩스 프라돌지자 수동이 된다. 제기대명사의 특징인 제기, 상호, 수동 항상 붙이는 것에서 콜랩스 프라돌지자 프라돌지는
그 라이치를 지배하는 그 동사로서 다아브라조바니어 형성. 그래서 다는 라이칠리고 아브라조바니어의 라이칠리 아브라지 제2형이 아브라제니어 야일주의엠에서 이래야. 그다음에 라이칠리 초른아야 디라에서 라이칠리 초른이 초른아야 초른아이 디리로 됐다. 초른아야 디리는 아나 스토 아나로 바뀌는데 아나 그 초른아야 디는 나스톨코 나스톨코 그만큼 할수록 그만큼 뭐하다. 나스톨코 그만큼 이스카지 스바이스토보를 한다. 아나가 이스카지 스바이스토보를 한다. 스바이스토보는 그 지형으로서 비니칠리가 된다. 어떤 스바이스토보는 프로스트란스토보이 브리멘니 라이칠리가 뒤에 수식하고 있다. 초르나이디는 스토어인데 니비르비자 이스케이프 하는 것이 되어지는 수가 없는 것인데 다자 스페트도 스페트라고 하는 A형이 니비르비자 할 수 있는 그 것이다. 초르나이디는 우민샤이자 그래서 찌베지다는 우민샤이자 우민샤인데 찌베지다는 그 바수티 우플라티네아이자 바수티는 그 라이질리게로 다칠레 대학에서는 우민샤이자 우민샤이자는 동사가 다칠레 집의 동사가 된다. 그리고 이 아톰이 나제 수브아톰이 차스티치 북발리 문자 그대로 지마유자 복수의 지마유자 어디로 지마유자면 프로스트란스트바 우멘샤이시 프로스트란스트바 그래서 이제 비니칠리로 되었다. 스토브 이토게의 스토 무엇이냐 이미지리고 스토미 이메임 북간째 뿌리더라치의 이메임 그 스토 비니칠리가 된다. 프로스트란스토 프리멘나야 싱귤라르스티라고 하는 그 여성명사 R형을 프로스트란스토 프리멘 연결사로 해가지고 프레민니의 라이칠리가 브레민니의 그 여성 싱귤라시티가 여성명사니까 브레민나야로 됐다. 프로스트란스토브 이 프리미아 라주샤이자 손상되어진다. 스토 예슬리 만일 이제 지금까지 프로페서였고 이제 차 타고 오면서 커피를 마시면서 생각하는 것이다. 스토 예슬리 빠빠라빠빠 시 이제 동명사로서 스토예슬리에 올 수 있는 것이고 무엇을 바쁘냐면 프리맨이 적용하는 것을 또 동명사가 왔다. 무엇을 어디에 적용하냐면 스토 카버 그 끝이 뭐가 되는데 테오리요 스토를 누구의 것이냐면 빈노자의 것을 어디에 적용하냐면 그 가문데 그 끝이 뭔데 그 비셀라나이 지금까지는 그 지베지다는데 이제 비셀라나이로 비셀렌이 T1형의 비셀레나이에서 아이가 다 진리됐다. 이것은 이제 항성이라든가 혹성들이 일정한 거리성에 그 비례해서 있다는 것으로 모든 항성들이 점점 멀어진다는 것을 의미하는 그 적색 편의가 된다는 건 멀어지는 것이고 멀어지는데 그것이 멀어지는 것이 아니라 내가 또 반대쪽으로 멀어지는 것이 이제 아인슈타인의 원리인데
예슬리 인슈타인, 브라보다. 인슈타인이라고 명사를 브라보다라는 일형일 수 있겠고, 이 테오리아 아토노스체알로스티 베르나 의미한다. 비스르나가 라슈리아이자. 라슈리아이자는 이제 그 정태 부정태에서 미완료형이다. 비완료형은 이제 현재형이 이 과거적인 것을 그러니까 과학적인 사실을 나타내는 것이다. 라슈라이자. 비슬리나가 점점 그러니까 커진다는 것을 의미한다. 탁 라드나 이탁 라드나 그 남녀가 둘이 이제 스티브 호킹하고 얘기하는 건데 예슬리 이 바베리노 해가지고 이제 인피니티가 다시 왔다. 프레미아 돌려놓으면은 비셀레나야 Q형으로서 우민시자 자가 질 것이다. 완료형으로서 완료형이 미래를 나타냈다. 하라 셔이닥 스토 예슬리야 야 브라크루즈는 되감다 감다 프로세스 아브라트나 뒤에로 감는다면은 스톱이 뒤에는 과거가 와서 미래를 나타내고 시제가 한 단계 빠를 수 있는데 파냐테스토 브라질로 무엇이 되는지 아느냐 해서 과거가 왔고 프레라칠로에서 부나찰리 브레멘니 나찰로에서 지형이 아우조음에서 부나찰리 브레멘니 시간적으로 초기에 그러니까 여자가 브레멘이 그거 봐봐 다 비싸라니아 스타노비자 맨시 스타노빗은 스타밭이 있고 스타밭에 이제 아스타밭이 있고 부스타밭 일어나는 것이고 스탓은 그 완료형이 되면서 이와 다른 형태로 스타노빗이라는 것이 또 있다. 그 스타밭은 B가 생략되면서 스타요시 스테오테가 되고 부스타밭 아스타밭은 그 일어나다 남다고 했는데 스탓은 스타노 스타니시 스타나트 해가지고 완료형이 되는 것이고 이것은 이제 스타트 하면 이제 또 R형에서 형태라는 것이 있고 스타노빗은 스타노블류 스타노빗이 스타노비트로 된다는 것을 2C형으로 해가지고 스타노블류 스타노빗이 스타노비트 스타노빔 스타노비치 스타노빔 야트가 된다. 스타노비트 스타노비자 맨시로 되고 하나 비스르네 아까 그러니까 우플라트니아 있자 점점 단단해지는데 단단해지는 것만 아니라 단단해지니까 그 스키 그 얼음 위에 있는 스키처럼 하나 라그리바 있자 가열되기 때문에 이것이 나중에 비르비자 폭발되는 원인이 되는 것이다. 하나 스티라키 비굿 나자 비굿이라는 것은 비갓 그 동작 동사에서 온 것인데 부스비갓은 위로 올라가는 것이고 나비갓은 달라드는 거고 이스비갓은 먹으러 도망가는데 스트레키 비굿 나잣 앞으로 달린다 해서 동작 동사 스타치친니 정태 니스타친에서 이것은 니스타친니고 스타친니는 비자시 된다. 여기서 동작 동사를 잠시 복습하면 예핫은 예지시 되고 있지는 그 하지시인다 이제 정태 부정태가 되고 비갓은 비자시 되고 근데 이제 이 앞에 이제 니스치가
니수, 니쇼시, 니쇼스, 뇨스, 니슬라, 니슬라 해가지고, 걸어서 가지고 오는 것이고, 나시, 이것은 부정태고, 나시는 부정태고, 니스지는 정태가 된다. 그 다음에, 비스지 바지에서, 비스지는 태워서 데려오는 것인데, 니스지는 걸어서 오는 것이고, 비주시, 비오스, 비슬라 해가지고, 이것은 정태고, 부정태는 바지 되고, 그 다음에, 비스지는 행하다, 혹은 또 지내다인데, 비교시, 돼서 비올, 빌로 해가지고, 이것의 부정태는 바시 되고, 그 다음에 이제, 비갓, 부정태, 비잣, 정태, 비구, 비조시, 비구, 그래서 이제 명령형 바빌리지는 비구, 그러니까 3일째 복수 비구투에서 온 비기가 되는 것이고, 리탓의 정태는 리짓, 그래서 리칫 해가지고 리짜티 되는 것이다. 다음에 플라바스는 플러스로 되는 것을 동작 동사를 잘 알고 있어야 되고, 서스테안니의 글라골도 스타빗, 파스타빗, 스토얏, 스타요, 스타이시, 스타이트가 되고, 그 다음에 클라스트, 발라지트, 리자스를 알고 있어야 되고, 그 다음에 이제 걸쳐놓다는 베샷, 바베싯, 비셋, 이시 되고, 그 다음에 사지자, 세스트, 시짓 되고, 세스트는 시에스트는 샤두, 샤지트, 셀라, 실로가 되고, 그 다음에 높이는 라지자, 레치, 이 리자신데, 레치도 리아골, 리아지시, 라지트, 리오골, 리글라리가 해야 된다는 것을 기억해야 된다. 그래서 이제 스테랄키 비굿 나잣 했는데, 이미나 스테랄키 비굿은 나잣으로 답을 했다. 스테랄키 비굿 나잣 티스토 시차스젤라이시 아토마트 바이시 스테랄키가 되감다 하느냐 하니까 대답을 갖다가 아토마트 바이오 스테랄키라고 했고, 그 여자가 아토마트 바이라고 하니까 여자가 뭐라냐면 야 니마고라고 했다. 남자가 아토마이라고 하니까 여자가 니마고 했다. 디베 프리드 스토이트 돌기푸치가 프리드 스토이트 그 앞에 서 있다. 스타빗 바스타빗 스토이에서 스타이트가 되는 것이고, 아토마트 바이 하니까 여자가 시차스 오빠도 했다. 남자가 크나찰로 브레메니 디베 프리드 스토이트 돌기푸치. 남자가 아토마트 바이 하니까 그러면서 빠까 이 빠지니 크니 완료형이다. 완료형은 아직 일어나지 않았다는 것으로, 그 싱귤라르 스티라 해가지고 GM 교수가 얘기하니까 이제 스티브 워킹이 프로스트란스트 분노 브레멘나야라고 해가지고 싱귤라시티라는 R형을 갖다가 뒤에서 라이첼리가 수식했다. 스티브 워킹이 초르나야디라가 버지리바이샤 익스플로가 되고, 버지니카이트 비살레나이가 버지니카이트 됐다고 얘기했다. 과학적 사실은 현재로 쓸 수가 있는 것이다. 프로페서가 이제 주임 교수가 달시라고 하니까 스티브 호킹이 달시 꾸다라고 했다. 그러니까 다라제니아 비살레나이, 그러니까 라이틀로 해가지고 라제니아라고 하는 그 전개인데, 출생인데 다라제니아 비살레나이 출생까지 하느냐 하니까 네네 라즈바이치 라즈비치에는 그 발전이고, 라즈바이트는 온 것으로서 전개하다, 발전시키다. 테오리오 마치스키에서 마치스키에서 다칠리로 볼 수 있겠다. 마치스키는 이제 프니코르 에메라든가 이니코르 에메시 뭐
디퍼렌셜이든가 인테그럴, 뭐 시그마 같은 걸 쓰게 되는데, 그때가 이제 쓰러져가지고 이제 일어나지 못하니까 운동 검사를 하는 것이다. 그래서 이제 다리를 움직여 보는데 다리를 밀으라 이거지. 다 허라쇼 좋다. 오친 허라쇼. 돌카이 카크 모드는 실리. 돌카이 카크 모드는 실리. 그러니까 야 돌카유 나는 민다. 라지질리 이조 부세흐 실그러니까 이조 베스시아시오스에서 라이즐리로 했다. 그 다음에 실라의 복수의 라이즐리 실리. 다바이 다음에는 인피니티브로 그러니까 인피니티브로 비완료형에 볼 수가 있는 것이고, 그래서 다바이 돌카시 되는 것이고, 만일 완료형이 온다면 돌카임이 된다. 미에 라스드바 노 뻗치면 왜 안 되느냐 이거지. 노 쇼쇼 네 번째 쳇베르티 팔레츠 파레츠가 D형 어째쩌와 같은 D형이니까 남성 형용사가 왔고 쳇베르타야 프리셰프카가 L형이니까 앞에 쳇베르타야 여성 형용사가 왔던 것이고, 이것은 이제 바카보이 양측성이다. 신경 양측성이어서 이제 T1, T2가 되고, 미오트로피치스키 근육이 되지 않는 트로피치스키가 되지 않는 스클레로스다. A형 남성 명사가 되어왔고, 그러니까 이제 무엇이 끼는 스클레로스가 어디 생기냐면 이제 뇌에 신경이 생긴다는 것인데, Это прогрессирующее невральское расстройство. 라스트로이스토바라는 것이 장애인데 이것이 중성 지형이다. 라스트로이스토바를 수식하는 것이 버즈제스트보유시에 낙하는 것이 라스트보인데, 이 라스트로이스토바가 어디에 생기냐면 나클레티키 모즈그라고 하는 것의 B형의 라이즐리의 모즈그의 크레트키의 크레트키는 모노지스트의 비니즐리로 모즈가의 나클레티키가 라스트로이브가 카토로에가 된다. 그러니까 라스트로이스토바가 지형이니까 카토로의 아토비차이시 되는 것이고, 대답을 하는데 어디에 되냐면 비니즐로 해가지고 자스노브누유 위세치누유 악티브노스트라고 하는 R형의 비니즐을 수식하고 있다. 악티브노스트는 예를 들어서 이제 입에서 가까운 쪽으로 하면은 제일 처음에 이제 가바레니아 말하는 것이 있고, 그걸 삼키는 것을 글라타니아가 있고, 그 다음에 숨 쉬는 거 디하니아가 있고, 걸어다니는 하제니아 같은 것이 있다. 시그널이 크디비제니오에서 이제 다질리로 가는 시그널들이 스콜레스가 있으니까 생기지 않는다. 그래서 이것이 카토리에 돌즈니에 팔루친 미시치 근육들이 팔루치타야 되는 시그널들이 이스카자유자 파스티핀나 점차적으로 손상되어지고 레졸탓 결과적으로 점차적으로 메들리니어 라조시니어가 된다. 미시치 근육 라지즐리가 이것을 갖다가 이제 아트리클레니어라고 한다. 쇠약이라고 한다. 브레멘놈이 이제 브레미아의 디바레질로서 스포삼노스티가 이스카자이처 파스티피노가 되는데,
스포삼노스티가 능력이 어떤 능력이면 컨트롤리 라밧 조절할 수 있는 능력. 어떤 무엇을 조절하냐면은 프라이즈 볼리어 디비제니아 젤라 그 젤라의 그 프라이즈 볼리어라고 하는 모노주스티의 페니칠리 그다음에 이제 디비제니어의 모노주스티의 페니칠리가 된다. 그 스포삼노스티가 끼리아이즈 사셈 이제 뻗치리알과 같은 건데 뻗치리아이즈 사스 잊어버린다. 사셈은 드바레질을 수식하는 싸하고 베스시아 쇼에서 이민이질 해가지고 그 남성을 해가지고 시보시모 셴숑 베숑 드바레질이 된다. 야 바이오스 다음에 디비아라고 하는 것이 라이즐리가 왔고 스토 무엇이 이제 두려워하냐면 아스탈로스 고다트바 디비아의 그 무인 측문이 왔는데 드바가 있기 때문에 고다가 됐고 아스탈로스에서 무인 측면이니까 무인 측면은 중성으로다가 받는다. 그래서 아스탈로스가 됐고 실라의 라이즐리가 됐고 스토 치보치무 챔촘에서 두발에 찔렸다. 니챔 그러니까 무엇으로도 니 빠모그 디비아 니 빠모그 니마구 빠모치 도와줄 수 없다. 아스 모즈감스 모즈그에 두발에 모즈감 스토냐 모즈그 니 파스트라다이는 뭐 해 있다. 띠가 생겼던데 띠 부지시 듀마트 부지시 다음에 이제 인피니티브가 왔고 카크란시 돌고 니돌고 절고 니크토 니 플러스 메스토메니아가 왔고 니에 플러스 이제 글라고를 3인칭 하는데 니우즈나이트 뿌리드라치에서 아첨이 된다. 스토 치보치무 챔촘 문에 오친 잘 새겨짐녀 같은 것은 안 됐다는 것이고 잘하면 뭐 이것이 앵그리 화를 내다고 니 나쁘리가 있지 시하면 그 텐션을 하지 말라 그래야 된다. 그러니까 이제 그 나우춘의 나우춘의 나우춘이의 슬라바가 지금까지 계속인데 이 반대되는 것이 이제 슬라바 아나타치 야의 그 아나타치가 볼 수 있고 나우춘이 이에 슬라바를 더할 것 같으면 나우춘이 젠트를 세르체츠노 사수치스타의 그 피르로기를 볼 수가 있는데 피르로기아에서 이제 라이즐리 피르로기 됐다. 그 자피르제니어 아테리가 있고 그다음에 이제 오프라뇨니어 아테리가 있는데 오프라뇨니어 아테리라는 것은 오프라뇨니는 이제 그 엔티바디라든가 나이 때문에 그런 것이고 자피르제니는 뭐가 쌓이는 것이다. 이제 에호카디오그라피아 에호카디오그라피아가 있는데 이것을 이제 여성 명사 Q형이고 스토플레로메트리에 의해서 이것은 그 드바레질로 메트리아의 그 드바레질이었던 것이고 이슬바니아라는 제2향을 수식하기 위해서 그 뿌리드라칠의 수단을 나타낸다. 그래서 뭐 나사말레 때처럼 나파라테 지 비비데에서 파이브를 했던 것이고 이제 파밀리아 이메 오체스티바 다음에 그 진 라제니아로 써야 된다. 그래서 아오르타가 있는데 아오르타 아테리아가 있고 베나질라가 있는데 그 아오르타는 그 두가가 있다. 두가가 부스 하젯 아젤이 있고 니스 하젯 아젤이 있다. 그 두가는 이제 오른쪽에 그 브리키오세팔릭 그 아터리가 지나가고 왼쪽에 커먼캐로데 아테리가 서브클라덴 아테리가 있는데 이것이 속에 이제 오른쪽에 들어있는 것이고 이것이 코악테이션이 되면 한쪽이 문제고 코악테이션 베이어타가 되면 상하가 문제가 되는 것이다.
그래서 이것을 그 슈퍼라스터널 뷰에서는 주로 투디멘션이라든가 칼라 그리고 이제 과학해전 데는 여기를 갖다가 도플러로 봐가지고 지나가는 데는 소리가 크게 되지만 지나가면서 혈압이 뚝 떨어질 수가 있는 것이다. 그래서 이제 바살바 사이너스라든가 혹은 그 에오타가 액타시아 된 거, 그리고 플레이그 같은 걸 발견할 수가 있고, 이제 에오타에 가기 전에 그 파라스타널 롱엑스 뷰에서 볼 것 같으면은 그 에오틱 밸브 레벨에서 컷을 놓고 이제 M 모드를 볼 수 있고, 미트럴 밸브 레벨 혹은 또 코르다 텐데나이 레벨에서 M 모드를 볼 수가 있는 것이고, 또 아우탈리 클라판을 보려면은 그 에피컬 5 채무 뷰에서 2디멘션이라든가 혹은 또 도플라의 펄스 웨이브가 잘 안 보이니까 컨티뉴 웨이브를 볼 수가 있는 것이고, 그 다음에 여기서 칼라를 봐가지고 에오탈리 클라판의 서스테야니아스도 보르로크 오퍼라티브 파제를 측정할 수가 있고, 그러면 여기에서 이제 그 포스트 미트럴 에어틱 밸브에다가 컨티뉴라든가 이걸 놓고 이제 도플러를 했을 때 프레셔 그레디언트가 드바차치, 소라크, 밀리미터 HG라는 것을 보고, 그 다음에 이제 칼라로 해가지고 리그르 다치아를 보는데, 리그르 다치아는 대치다. 물론 이제 그 프레셔 그레디언트를 볼 때는 시스탈릭 때 보는 것이고, 시스타르치스키 시스코에 브레미아 보는 것이고, 리그르 다치아는 디아스탈리치스키에 보는 것이고, 물론 이때 이제 시스타르치스키의 미트럴 밸브 쪽으로 나가는 그 리커스테이션에 볼 수도 있다. 미트랄리 클라판은 에피컬 4첨부에서 주로 볼 수가 있는데, 이 클라판에 그 스테노시스 같은 것이 있을 때는 그 에피컬 4챔버 위에서 보면은 그 디아스톨릭 때의 도플러로 볼 때의 에나 아가 보이는데, 에의 프레셔 하프 타임이 220이 1.5 이하가 된다든가, 혹은 그 미트랄 클라판이 아까 파라스타널 롱엑스 위에서 그 미트럴 밸브 레벨을 봤을 때의 그 아가 봐야 되는데 보이지 않고 그 P파가 됐다든가, 혹은 파라스타널 롱엑스 말고 프렌시 쇼덱스 부에서 미트럴 밸브 레벨을 볼 때 그 플레니메트로 했을 때 1.5 이하일 때 미트럴 스테노시스라고 하는데, 서스테야니아스도 보르로크를 갖다 투디멘션이라든가 혹은 그 펄스 웨이브로 볼 수가 있다. 그때에 이제 나 같은 경우는 그 우플라니오니가 글라드키가 있다는 거 했고, 이렇게 서스테야니아스도 보로크를 보고 나서 그 다음에 프레셔 그레디언트는 4분의 1 정도 된다. 에어틱 클라판에. 그래서 이것이 20 내지 40이 아니고 4분의 1이니까 5 내지 10mm HG가 되고, 그 서스테야니아스도 보로크 오퍼라티브 파제 그노프라니오니가 있고, 프레셔 그레디언트는 5 내지 10이고, 그리고 다지아는 그 넷이라고 했다. 투르키스브 클라파는 그 파라스타널 롱엑스 말고 파라스타널 롱엑스에서 약 330에서 325로 했을 때 라이트 벤트리클 인플러뷰가 보이는데, 이때 그 라이트 아트리움에서 라이트 벤트리클로 들어오는 것이 정확하게 잘 보인다. 서스테야니아스도 보로크가 프로퍼티 파제고, 그 다음에 프레셔 그레디언트는 그 미트럴 밸브의 뭐 4분의 1로 해가지고 2 내지 4가 되고, 여기서 이제 시스톨릭 때 리그르 다치아가 이제 있는데, 이것은 일반적으로 이제 경락이 누구나 다 있다. 디오르크스탈리클라판에. 그 다음에 료코에는 그 파라스타널 쇼덱스에서 보일 수가 있는데, 이때 그 포스트 그
료가치니 클라판에서 놓고 볼 때에 소스테니스트 보로크가 프로티 파제고 프레셔 그레디언트는 10 내지 20이 되는 것이고, 그러니까 이오티 클라판의 뭐 2분의 1 정도가 되고, 지그루타치아는 넷. 하지만은 파라스타놀 쇼덱스 뷰에서 볼 때에 료코의 클라판을 통과해서 나가는 것이 액셀레이션 타임을 체크할 수 있다. 그래서 기존 하방으로 떨어지는 것인데, 이것이 130, 180으로 작아지면은 료코의 다블레니아가 뭐 20, 25, 30으로 된다는 것을 기억해야 되겠고, 그 다음에 이제 프레셔 웨칭 타임 같은 경우는 프레셔 웨칭 프레셔는 25보다 더 떨어진 15 정도 되고, 료코의 아테리아는 25 이하야 된다는 거. 다블레니아가 없어야 된다는 거. 그래, 료카츠니 아테리아가 니랄시린나가 되고, 서스타이안니아 스토보로크보 프로티오파제가 되고, 그 다음에, 브라비 레비 줄도치기 있고, 브라보에 레보에 프로디오세르치아가 있는데, 에피컬 포체무 뷰에서 보면은 에나 아가 놀심 지나치트 나우세니에 디아스탈리치스카이 funk지 레바버 둘로치카를 갖다가 볼 수가 있다. 디아스톨리치스카야 funk지야 레바버 둘로치카가 있고, 존나가 있는데, 존나의 복수는 존니가 된다. 아이 기포 키네티카에서 키네티키라고 되는 것인데, 그래서 기포크시아를 볼 수가 있다. 기포디나미아라든가 기포크시아, 기포키네티카를 볼 수가 있는데, 크시아는 산소가 없는데 키슬로로드라는 것은 이제 산소를 말하는 것이고, 바다로다는 수소를 말한다. 아드나 바다로다 아진 키슬로로드라고 하는데, 생체에서는 드바에서 드베 바다로디 플러스 드바 키슬로로다 부짓 아드나 바다 플러스 아진 키슬로로드 플러스 에너지가 실라 히미아가 되는 것이고, 그 다음에 손제에서는 드바 바다로디 플러스 드베 바다로디 플러스 드베 바다로디 부짓 아드나 겔리아가 돼가지고 에너지가 나오는데, 에너지는 그레디언트 맛이 U 스코라스티 스페티 드바라스가 되는 것이다. 미즈 프리디오세르든나야 피리가로트카가 있고, 미즈 줄도치카바야 피리가로트카가 인텍티니가 되고, 우스테 아우로티가 뭐 플라니오니가 있다는데 뭐 그렇지 않고, 그 다음에 페리카디알 라야치트 코스티 에스트 파 레트랄리스트 인게 프라바바 줄도치카가 있다고 했다. 그래서 자쿠르체니아가 방금 말했던 코스트 에스트 파레트랄리스트 인게 프라바바 줄도치카가 문제가 되는 것이고, 그 다음에 에나아가 노르심 지나치트 나르세니아 디아스탈리스카이 funk지 레바바 줄도치카, 그 다음에 미니말라야 리그르타치야가 트리코스피탈 클라판에 있고, 그 다음에 우프라니오니아가 미트랄리 클라판에 있고, 그 다음에 트라비큘로가
레위 줄도칙에 있다고 했다. 그다음에 이제 진 이슬레드바니아가 있고 바드비사에서 끝나게 되는 것이다. 이래서 나우치니 슬라바가 끝나고 난 다음에 이제 슬라바 하나 다찌가 되는데 이제 빠예마 그 푸시킨나 해가지고 예슬리 지chân 디비아 아바메니트 니 비찰샤 니 세르지스가 되고 이게 이제 바브리치 된다. 버진 우니니아에서 비니칠리가 되고 구다가 되고 미리스는 이제 기분 나팔하고 포지티브 싱킹하고도 좋다 했다. 그다음에 진은 이제 이미리칠리인데 진 비셀리아가 그 베르 바브리치 미더라 나스타니에트. 그래서 스tat에서 온 나스타니에트 된다는 것을 믿어라. 세르제는 그 부드시엠, 그 뿌리다라 치료된다. 그제가 되는데, 부드시엠 지비오트하고 나스타야 시에브레미아, 그래서 이민이 치료인데, 운일로. 베스시아 쇼시에서 시에 모르고노 벤너, 갑자기 시에 프라이디오트가 지나가는 것이고, 스톱 프라이디오트 또 부지트 밀라라고 해서, 이다. 이크라티카 이면은 이제 이것이 비누가 되는 것이고. 그래서 이제 바예마 두바후 후세르제츠가 되고 손집 세르제츠 라이칠리 복수에 바카니에 가지고 비포가 되는데 바카나스 네 라즐리칠리 이것은 뭐 누출되다. 우리 정부가 누출되다. 바이나이 미르가 있지만은 또 류버브 이 미르도 있다. 류버브를 나타내는 것이 이제 리카 자베베니아하고 스팅카라진하고 밀리언 로저가 있고 미르는 그 베시녜포라 자이집과 루스카야 보드카 춤추고 먹고 술 먹고 그다음에 전쟁은 그 카추샤가 하는데 카추샤하고 주라블리가 된다. 그래서 이제 리카 자베베니아는 그 야크 이유알라가 썼던 것인데, 띠 문의 아드나즈디를 빨리하면 띠 미냐드 나즈디 드냐가 된다. 미냐 나즈디 띠 문의 아드나즈디 사마스카지 바브리치 되고 비스메르노리 샤슬리바띠 띠가 샤슬리비 한 것이 측량할 수가 없고 일리 아샤시아로부터 아스타노빗 멈추라고 돌코 제로칼리어스니 꿈의 그 거울이다. 이 문예 아드나즈디 사마스카지 나와 함께 사무로일이 디 글로보코 비오시 일리 지디오시 다 깐짜가 다가 생겼던 건데 깐짜 나시 루비 나제지다 이메치디 나제지디 이메치디 드바베리 갈레키 그 두 개 언덕 이 이제 나제다 메치디고 아폴리도 일레키 볼라에서 온 것이고 자바베니아 폴리 망가에 가득 찬 노 브레미아가 브리드스 토이 운명 앞에 시간이요 모스트 파스트로이 다리를 그 세워라 그래서 명령이다 자신이 스보이 그리고 노비 새롭게 자비오 디비아 사무라이 나와 함께 너를 부른다. 디무니 아즈나즈디 사마스카지 아스타빌롤리 브로슬로의 슬레드에서 그 브로슬로에가 과거다. 부디시에는 미래고 브로슬로에가 과거가 이제 그 GH형인데 브로슬로에가 아스타빌로 그러니까 중임성이니까 아스타빌로가 됐고 그 다음에 목적격이 슬레드 흔적을 발자국을 남겼느냐 다이니쇼리
띠로비시. 이것은 그 로비 잡다에 이제 완시 W 로비시 로비트가 되고 이것의 그 완료는 빠이 맛이 되는 것이다. 타이니시오 띠로비시 리울라비미 라스페트 새벽을 갖다 아르치지 못한다. 띠무니아드나지디 사마스카지 자베니어나시오 세르제츠 리건네츠 스타리 류비 나지지다이 메치티 드바베리갈레키 아폴리 도일레키 자베니 아폴리 노 브레미아 프리스트 보이 모스트 파스트로이드 스포이 노비 사비오 디바사무노이고 그다음에 라라라라라라라라라라 한 다음에 나지지다이 메치티 드바베리갈레키 아폴리 도일레키 자베니 아폴리 노 브레미아 프리스트